করোনা ভাইরাস ছিতরানি আটকাইবার লাগি সরকারের দেওয়া শক্ত লকডাউনর 6 নম্বর দিনও সিলেট টাউনর রাস্তাঘাটে আরও বাড়ছে মানুষর আটা চলা আর গাড়ি ঘোড়া চলা। দরকারে বেদরকারে ঘর থাকি বার অইছইন মানুষ। আগর দিন থাকি রাস্তাত মানুষ আর রিক্সা চলছে বেশি। অইন্য জাতর গাড়ি ঘোড়াও বাক্কা চউখো পড়ছে। মঙ্গলবার বিয়ান থাকিউ টাউনর রাস্তাত রিক্সা আর প্রাইভেট গাড়ি চলছে। বেল বাড়ার লগে লগে ইতা চলা বাড়তেউ আছিল। নিয়ম কানুনরে পাত্তা না দিয়া ইচ্ছা স্বাধীন চলাফিরা করছইন মাইনষে। Army, RAB, police দেখলে তারা একটু হরি হরি থাকছইন, আর তারা না থাকলে সবেউ আগর লাখান আটা চলা করছইন আর আড্ডা দিছইন। বউতর মুখো মাস্ক আছিল না। সরকারর হুকুম মতে দরকারি ছাড়া সব জাতর দোকানপাট বন্ধ রাখার কথা থাকলেও অইন্য জাতর দোকানপাটও খোলা আছিল। কেউ পুরা শাটার খুলিয়া আর কেউ আধা খুলিয়া কারবার চালাইছইন। ইবায়দি লকডাউন মানানির লাগি টাউনর পয়েন্টে পয়েন্টে আগর 5 দিনর লাখান চেকপোস্ট বওয়াইছিল সিলেট মেট্রোপলিটন পুলিশে। টাউনর 16টা পয়েন্টো চেকপোস্ট বওয়াইয়া রিক্সা আর গাড়ি আটকাইয়া মানুষরে ঘর থাকি বারনির কারণ জিগার ফুছার করছে পুলিশে। গেছে 5 দিনর লাখান পুলিশ ছাড়াও টাউনো চক্কর দিছে আর্মি আর র‍্যাবে। গাড়ি থামাইয়া আর মাইকিং করিয়া করোনার ব্যাপারে মানুষরে হুঁশিয়ার করছইন তারা। মোবাইল কোর্টে অভিযান চালাইয়া আইন না মানা বাক্কা মানুষরে জরিমানাও করা অইছে ইদিন। ইবায়দি শক্ত লকডাউনর কারণে সব থাকি বিপদো পড়ছইন রুজ কামলা আর খাটিয়া খাওয়া মানুষ অকল। বিয়ান অইতেউ সিলেট টাউনর নানান পয়েন্টো কামর আশায় বওয়াত আছলা তারা। বউত জাতর অফিস আদালত বন্ধ থাকায় বউতে বেকার দিন কাটাইরা। জীবন বাঁচানির লাগি সরকারি আর নাইলে বেসরকারি সাহায্য চাইরা তারা। ডেইলি আমি 600 টেকা রুজ চাইতাম, যেছার লাখান আমি 600 টেকা রুজ চাইতাম। এখন তো তাও চলের না দেখিয়া মালিকে খেদাইয়া খেদাইয়া দিলা। কর, তোমরা যাওগি রে বাবা, বাড়ি ঘরো, বাড়ি ঘরো গিয়া থাকো, লকডাউনর বাদে আইও। কৃষক আছলাম, কুনুগায় তাল পাইরাম না, গরিব করি রিক্সাটা লইয়া বারইছি, আও রিক্সাটা তো রুজি নেই, চলতাছি বাচ্চা কাচ্চা লইয়া খুব কষ্ট অয়। যে 2 কেজি চাল লইয়া নিমু, আও আমার রাস্তাটা নাই। গরিবরে কেউ সাহায্যও করের না। বারইলা রিক্সা লইয়া, তে চাকার পাম্প ছাড়িয়া দেয়, তে তুলিয়া দেয়, যামুগা। তো কাজিরগাঁও থাকি নাইছে, গেরাম থাকি। আইয়া তো শহরো শান্তি না পাই, তে শহরো আর চলিয়া কি করবো?